আসসালামু আলাইকুম everyone, welcome to Raisa Farisa's Activities. আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। অনেক দিন পরে আবার ওয়েদারটা সুন্দর অইছে, আজকে মোটামুটি একটু গরম আছে। সো আমরা খুব শর্ট নোটিসে একটা ভর্তা পার্টির প্ল্যান করছি, আমরা কয়েক ফ্যামিলি মিলিয়া। আর আমি একটা একটা কইরা ভর্তা বানাইয়া রেডি কররাম। রেডি কইরা আমি যাইমুগি আমার ফ্রেন্ডর ঘরো, তারার গার্ডেনো ই পার্টি অ্যারেঞ্জ করা অইছে। সো আমি অউ তিনটা ভর্তা বানাইছি আর ডাইল বানাইছি। এখন আমি আইছি আমার ফ্রেন্ডর ঘরো, আর তারও প্রিপারেশন চলের ভর্তা বানানির, কয়েকটা বানানি অই গেছেগি। সো আমি দেখাইরাম ভর্তা রেডি অই গেছে, আর দেখতে সুন্দর লাগের, লাগের অখনই খাইলিতাম। সো ইটা অইছে তারার গার্ডেন, আর সব ভর্তা বাইরে আনিয়া অলাখান ঢাকিয়া রাখা অইছে। সো যে সময় ওয়েদারটা একটু সুন্দর থাকে, আমরা ট্রাই করি কিছু না কিছু করার, কারণ ওয়েদার সব সময় ভালা থাকে না। আর আজকে ফ্রাইডে আছিল, সো বাইরে যাওয়া পসিবল অইছে না, কারণ সবের অফ নাই, কেউ আবার বাইরে কামো। সো আমরা চিন্তা করছি যে ভর্তা পার্টি করিলাই, অনেকদিন অইছে আমরা একলগে মিলিয়া কুনু সময় ভর্তা খাওয়া অইছে না। আর দিস ইয়ার কুনু পার্টিও করা অইছে না, লকডাউন আছিল, লকডাউনের কারণে কুনতা পসিবল অইছে না। সো এখন সবাই আইছইন, আর আমরা একটু পরে খাওয়া দাওয়া শুরু করমু। সো আন্টি আইছইন, ইরাদা তারা আইছে, আর মোটামুটি সবতাউ রেডি এখন। সো আমি দেখাইমু ভর্তা কিতা কিতা বানানি অইছে। এটা হচ্ছে ডাইল ভর্তা, এটা হচ্ছে লাউ শাক, লাউ পাতার ভর্তা, এটা হচ্ছে রিপার গার্ডেনের কোরজেট, কোরজেটের ভর্তা, আর এটা হচ্ছে বেগুনের ভর্তা, এটা আন্টি বানাইছইন। ওকে, নেক্সট ওয়ান, এটা হচ্ছে টমেটো ভর্তা, এটা আন্টি বানাইছইন। আর এটা মাছের ভর্তা, ইরাদা বানাইছে। নালি পাতার ভর্তা, ইরাদা বানাইছে। আলু ভর্তা, ইরাদা বানাইছে। আর আরেকটা যেটা, এটা মনে হয় ড্রাই শুটকি চিংড়ি, ড্রাই চিংড়ি ভর্তা, এটা ইরাদা বানাইছে। আর এটা হচ্ছে ডিমের ভর্তা, রিপা বানাইছে। আর এটা খুলা লাগবে রিপা। তো এটা হচ্ছে গিয়া, হ্যাঁ, খুলে দাও। এখানে আছে ওই, ডাইল তো লাগবে। এটা হচ্ছে গিয়া একবারে হ্যান্ডমেড, একবারে আতে বানানো সিদল শুটকির ভর্তা, একবারে পাটার মাঝে ঘষাইয়া এটা বানানো হচ্ছে। আর এটা হচ্ছে ওই যে টুনা ফিশ হয়, tuna fish, tuna মাছের ভর্তা। আর এটা হচ্ছে বাংলাদেশের খলিফা পাতা। এটা খলিফা পাতা কোন দিন আমি জানি না। আর কত নাম? সরজানি, সরজা আর খলিফা, ওকে, আমরা সিলেটিরা চিনি, এটা খলিফা পাতার ভর্তা। আর এখানে একটা আছে নাগা মরিচের পিকল, এটা যদি কেউ বেশি ঝাল খাইতে চায়, নাগা মরিচের। ও, আর একটা রাখা লাগছে ডাইল। ডাইল একটা লগে রাখছে, কারণ রাইসার লাগি, রাইসা ডাইল ছাড়া কিছু খাইন না। তো ডাইল একটা আছে। আইও, আইও, আতিকা চৌধুরী, আইও। আইলে আমি মিস করছো। আর এটা, সরি, এটা হয়ে গেছে, ওখানে, ওকে, শসা আছে, বাড়িতে সবটা ঢাকিয়া রাখা হয়েছে, যদি ফুক টুকাইয়া পড়ে যায়। আর লেম্বু আর ভাত, it's okay. ভাত আরো আছে গরম আছে, পরে আনা অইব, না ঠান্ডা অই যাব। এখন আমরা একটা গার্ডেনে, আজকে আমরা ভর্তার পার্টি। মিস করলাম মারিয়ারে, মারিয়া থাকলে একটু একটু ভর্তা খাইতে পারলাই না। ইরাদা দেখের ঘরো বইয়া। আর ইরাদা অগুন। ওই দেখছো নি? হিদল উট কেমনে কইলাম, একবারে আতে বানাইল, একবারে অথেন্টিক উপায়ে, একবারে ওই কিতা, ফাটার মাঝে আত দি পিষিয়া বানাইছি। একবার ইগুর রেসিপি আইরো, বুঝছো নি? পরে ইউটিউবর মাঝে রেসিপি দিমু একটু পরে। আর ইটা বানাইছি টুনা ফিশরে কিতা দি, লাই পাতা দি, গার্ডেনর লাই পাতা দি, বুঝছো নি? আর তো কইলাম না নি, ইটা কিতা, খলিফা পাতা, টেঙ্গা পাতার ভর্তা, বুঝছো নি? তো সবে মিল্লা, আন্টিও বানাইছইন, আমরা বানাইছি, সবে মিল্লা আমরা। মজাও লাগবো। আসলে ইবার তো কিতা অইছে না, কুনু বৈশাখী পার্টি টার্টি কিচ্ছু অইছে না। ওই নালি পাতা, এটা নালি পাতারে কি ভাজিয়া গুঁড়া করিয়া, এটা শুকনা নালি পাতা, শুকনা নালি পাতারে গুঁড়া করিয়া ভর্তা বানানি অইছে। তো খাইয়া দেখতাম অইবো এটা টেস্ট। ও আন্টি। হ্যালো, পারিসা। পারিসা? What's this, বাবা? Yeah. Is it? It is. Oh, be careful, be careful, be careful. আম্মা লইরা ডাইলর ভর্তা, আম্মা কিতা কিতা লইরা, লাউ পাতা, উড়ি পাতা, টমেটো। কিছু করার নাই, ডিম খাইবায়, ইরাদা ডিম লাগবো। জানি আমি, কত মজার মজার জিনিস। হ্যাঁ, তেরি পাদু। না, যারা ভর্তা লাইক করে, তাকে বল। কোনটা? হ্যাঁ, অবশ্যই। এটা দেখুন, এটা রিফার প্লেট, ইয়া। এই আমার না, এটা বাঁচতেছে। ও, এটা কার প্লেট? Very dangerous. ও মামি, এখন দিতাম কিলাখান? এটা তো একটা প্রবলেম হয়ে গেছে। ফ্লাইট নাই। আর এটা তো আছে। আচ্ছা, লেম্বু কই পাইতো? আমি কোনো শপর মধ্যে দেখলাম না লেম্বু। পাওয়া যায়। একটা লেম্বু, ছোট একটা লেম্বু আমি খাবো। এইরকমই দাম। লোকা। এটা আমার, এটা ইয়া আল্লাহ, অত বড়। Thank you. তো এটা আমার প্লেট। এটা হয়, হয়, রইছে, শসা, লেবু, তো রইছে বাকি। আর ইটা মই শশা মনে হয় রিপার গার্ডেনে। না? ও, ওকে। আন্টি, আপনার প্লেটে বসে না। Thank you, মামি। ইটা হচ্ছে চিংড়ি শুটকি। ইটা হচ্ছে নাগা মরিচের পিকল। ইটা বেশি ঝাল আছে। ইটা দেখো খলিফা পাতা, হচ্ছে যে টেঙ্গা পাতা। হয়, ডিমের। আমরা সরি আছি, আমরা বেশি মানুষ কইতে পারছি না। ইয়া, ইটা আন্টির প্লেট, মাশাআল্লাহ। আন্টির প্লেট। না, আন্টি বউক্কা, বই যাউক্কা। ইটা ইরাদার প্লেট লো, ওই রো। আছে, আছে, অনো রাখা হইছে। হ্যাঁ? What do you wanna eat? What do you wanna eat? Tell me. হ্যাঁ? Yeah. কেন? ওরা তো বহুত করে। আচ্ছা, বাদে যেগুন ভালা লাগে না, ওগুন রাখিও। এটা একটা রিফা। ও, এখন রিফা প্লেট। এখন রিফা দেখি কোথায় কিতা লয়। কিতা কিতা প্লেটের মাঝে পড়ে। আমরা কত খুশি হইয়া, কত এনজয় করিয়া এটা ভর্তা বানাইয়া খাই আমরা। আসলে সব সময় মিলে। ও, আজকে ওয়েদার দেখি আর সব গরম, ওটার লাগি আমরা হঠাৎ করে প্ল্যান করিয়া এটা করছি। ও, ইনশাল্লাহ আমরা বড় হইলে যদি করতে চাই, সব সিচুয়েশন ভালো হইলে। কমপ্লিমেন্ট পাইরো, রিপা খালি কমপ্লিমেন্ট পাইরো, লাউ পাতা ভর্তা দিয়া। একটা গার্ডেনও একটা লাউ গাছ লাগাইছেন না তে কিতা? আমি দেখে কইতে পারবো কোনটা। হ্যাঁ? এই? Thank you, মামি। কই মনে সব এনজয় কররা। সবটা মিলাইয়া আমরার একটা সুন্দর দিন কাটছে আজকে। So thank you রিপারে, আন্টিরে আর ইরাদারে, যে অত কম সময়ে তোমরা সুন্দর করে এটা অ্যারেঞ্জ করছো। And thank you everyone for watching our ভর্তা পার্টি। আল্লাহ হাফিজ।